안녕하세요. 오늘은 집에 아무도 없어요. 그래서 저 혼자만의 시간을 갖고 그리고 라면도 혼자 끓여서 먹어볼 거예요. 여기 있는 거를 이게 뭐지? 모르겠다. 탕후루 할 때 그거 같은데. 어쨌든 양념을 씻고 까보시죠. 신라면 먹을까? 새우탕 먹을까? 사리곰탕 먹을까? 진라면 먹을까? 김치라면 먹을까? 진라면. 일단 오늘은 진라면 픽. 왜 진라면밖에 없어? 왜? 내가 왜 진라면밖에 없는 거 아니지? 진라면이 왜 먹고 싶지? 서브웨이 스파이시 시리즈. 무지개 구독자? 좋아요점 알림점 민점. 오늘은 무슨 게임 하지? 이제 할머니니까 무슨 게임 어때? 김치 싫어. 그럼 어몽어스 술래잡기 게임 할까? 임포스터가 술래돼서 흐름을 잡는 거? 완전 좋아. 아빠도 같이 할 거지? 당연하지. 오늘은 엄마도 같이 하자. 엄마도? 아이고, 알겠어. 아싸! 어떻게 하는 건데? 쉽게 말해서 술래잡기 하는 거. 술래 임포스터가 크루원들을 잡으러 다니고 그리고 크루원들을 도망다니면서 미션을 수행하게 돼. 술래를 시야에 들어서 따라가야 누가 있는지 보여. 그래. 하면서 있게 될게. 오케이. 반팔게요. 우리 캐릭터도 헬멧이라고 꾸미자. 할머니가 먼저 해야지. 나는 뭐하지? 시무시한 드라큘라 백작 스타일. 아빠는 머리 멋있는데 뭐가 좋을까? 어때? 무섭지? 어머? 이 모자 마음에 쏙 들어. 뭐지? 아무도 안 하고. 뭐지? 개굴 강아지 모자. 그럼 시작한다. 그러게. 누구야? 이거 벤트 타세요. 뭐야? 이거 어떡해? 뭐야? 왜 벨이 켜져? 어디 가서 작은 누나? 뭐야? 왜안 걸려? 안 돼! 뭐야? 어디 갔어? 언제까지 여기 있었는데? 맞다. 어디 갔어? 어디 뻔했어? 다행이다. 웃으면 먹는 거. 시작하자마자 아웃당할 뻔했네.
물을 아유, 심장이 쫄깃쫄깃해지네. 아유, 당신 은근히 잘하네. 아, 뭐야, 사보타지 금지야. 반칙 미니. 그게 뭔데? 아, 누르면 안 되는 거야? 몰랐어. 아, 진짜. 그러면 안 되시죠. 정말. 미션 나야지. 미니다. 잡는다. 아싸, 이겼다. 아, 미션을 다 깼었어야 됐는데. 반칙은 문일 때문에. 진짜 몰랐다니까. 아, 작은 만나를 못 잡는 게 아쉽네. 써서 해볼까? 누구야? 난 아니야. 나다. 가자. 쟤 잘할 것 같아. 그니까 우리 이번엔 미션 꼭 다 해요. 가열. 자, 잡박이 음료수를 뽑아 먹읍시다. 좋았어요. 보온. 이거 재밌네. 좋아, 응? 다음 미션도 하러 가보자. 하고 가열. 세상에. 너무 잘해. 엄마 짱이야. 이게 맞나? 같은 모양대로 놓는 건가? 끊는다. 보자. 들리시죠? 또 위에 채들한 거 보자. 투턱을 보여주고 싶었거든요. 전 투턱 잘합니다. 해. 너무 앞으로 안 해. 이거랑 밥도 말아먹을 것 같으니까 숟가락. 김치가 어딨지? 명김치 아니겠지 이거? 그러니까 재밌네. 와, 엄마 소문 고수네. 엄마 왜 이렇게 잘해? 역시 터프한 미소 씨. 아, 나도 임포스터 하고 싶다. 좀 먹어볼게. 드디어 나 임포스터다. 박수기 거야. 라이코가 임포스터다. 도망가자. 손이 무서워. 거기가 엄마 닮았나 보구나. 무슨 뜻이에요? 좋은 뜻이에요. 무서워, 무서워, 제일 무서워. 물 다 끓은 것 같다.
미쳤네. 조금 더 많이 해버렸네. 그러게 왜 거기 붙어 있었어? 미션 할 줄 몰라서 해봤잖아. 재밌다. 다음으로 갈게. 저 공에 입술 맞았어요. 아니, 아빠가 술래다. 이번엔 아빠다. 가자, 도망가자. 맛있는 게 없네. 아빠, 방해공작 급지야. 이게 뭔데? 정말 내가 풀어야지. 뭐야? 아빠, 계획된 거? 아니야. 엄마 아빠다. 엄마 화이팅! 아이고, 못했네. 언니, 내가 방해 공작 풀게. 뭐야? 헤이. 안녕, 작은 누나. 얘들아, 우리 꼭 살아남자. 알겠어. 작은 누나는 살아. 미션이 남았어. 빨리 아빠 오기 전에. 뭐야, 누가 미션 안 했어? 죽어도 미션 해야 돼. 남았어. 야, 이렇게 걸려. 엄마랑 나랑 둘이 남았어. 그래. 진짜. 할 수 있어. 미니 빨리 해. 알았어, 기다려봐. 이제 거의 다 됐어. 과연 이길 것인가? 아빠가 이길 것인가? 20번 남았어. 좀만 버텨. 아니야, 거의 다 됐어. 도망가. 됐어. 하필 내가 술래인데. 재밌었다. 엄마도 같이 하니까 더 재밌었어. 맞아, 나도야. 그러게, 재밌네. 자, 이제 저녁들 먹자. 네. 뭐야? 엄마 괜찮아? 무슨 일이야? 아빠! 아빠 괜찮아? 아이고 뭐야? 에이 할로윈이라 너희 엄마 놀래켜주려다가 에이 내가 못 살아. 에이 이제 하나씩 번개뚜껑 닫혀있으면 똥 있을까봐 무섭다니까. 에이 다들 뚜껑 닫고 물려놨으면 뚜껑 다시 열고 나가는 시장. 아빠 또 허리 줄일 때 못 잤는데. 그러냐? 우리 그러면 다 같이 뭐가 범인인지 추리해서 맞추는 게임 할까? 그 똥냥기 추리는 언제 끝낼래? 그래, 나 맞아. 엄마가 범인이다. 엄마, 그거 말고 진짜 게임하자고. 아이, 진짜 당신이 범인이었어요? 진짜 게임. 그런 거였어? 진짜 엄마였다니 충격이야. 그래도 엄마 마음 이해는 가. 그치만 충격이야. 역시 세상에 비밀은 없다. 그래, 거짓말해서 미안해. 당신한테도 미안해요. 괜찮아요. 내 추리가 맞았다니 난 그걸로
많죠. 그럼 오늘 이 게임에서도 이 현 탐정의 활약 좀 해볼까? 이번에 어몽어스로 신규지가 나왔던데. 아 맞아. 지옥천사도 있고 임포스터인데 막 다른 캐릭터로 변할 수도 있고 엄청 다양한 지가 생겼더라. 그럼 첫 판은 직업 모드로 하자. 무슨 말이에요? 마피아 게임처럼 여러 역할이 생겼다고 보면 돼요. 마피아 게임? 재밌겠다. 어머나 안 돼. 괜찮아요?